हाई फ्रेंड्स, वेलकम टू रेवती लाइफ स्टाइल इन तेलुगु। ఎలా ఉన్నారు మీరందరూ? బాగున్నారా? నేనైతే చాలా బాగున్నానండి। सो इवा नीन हेयर आई अच्छे मीत शेर चाहिए रिक्वेस्ट वीडियो, बट दाक अंत रेस्पॉन्स सो मे रेस्पॉन्ड बटे ने फर्दर हेयर वीडियो चेयला लेदा अने डिसाइड अवता। सो अभी कमेंट बॉक्स लो कमेंट एवर इंट्रेस्टेड उदो अने अंड देन तरवा यहजे नीनों को रैंडम ब्लॉग शेयर फ्रेंड्स। इधी कंप्लीट वन डे वीडियो अच्छे का सो नेनु कोन्नि कोन्नि तीसानु। सो अदि नेनु मीकु ओक व्लॉग लागा शेयर चेस्तुन्नानु। सो इवाल संडे अंडी, संडे कदा, सो मॉर्निंग दोश अलागे चिकेन कर्री प्रिपेर चेसानु। अंड इंका इक्कड वच्चेसि दोश पिंडी नेनु कलिपेस्तुन्नानंडी। इदि बागा फर्मेंट अयिंदी। सो इप्पुडु समर काबट्टि अवुतुंदन्नमाट आल्मोस्ट। मल्ली मनकि वर्षाकालं अला वस्ते प्रॉब्लम, कानी समर लो मात्रं चाला बागुंटुंदंडी। टेस्ट कूडा बागुंटुंदि कदा फर्मेंट अयिते। सो इदंता नेनु मिक्स चेस्तున్నాను, मुंदे उप्पु वेसि पेट्टेस्तानु। सो इप्पुडु इदि बागा फर्मेंट अयिंदि काबट्टि इंदुलो सोडा पोडि अयिते नेनु एमी यूज चेयनंडि, डैरेक्ट कोंचेम वाटर याड चेसि यूज चेसेस्तानु। सो इंक इवाल अयिते नेनु एग् दोश वेयट्लेदु, नार्मल कारं दोश अलागे नार्मल दोशस् वेस्तున్నాను अन्नमाट। मुंदुगा नाकु कावाल्सिनंत सेपरेट बौल् लोकि तीसि पेट्टुकुंटున్నాను। सो रिमैंडिंग दि नेनु फ्रिज् लो स्टोर चेसेस्तानु। अंड ई रोजु 3 मेंबर्स कंडि। सो కాబట్టి నేను ఈ బౌల్ నిండా తీసుకున్నాను అన్నమాట। అండ్ ఇక నాది పూజ అయిపోయింది। పూజ అయిపోయిన తర్వాత నేను వచ్చేసి చికెన్ కర్రీ ప్రిపేర్ చేసి అండ్ బ్రేక్ఫాస్ట్ చేసేసరికి 9 అయ్యిందండి। ముందైతే నేను కర్రీ ప్రిపేర్ చేసి అక్కడ పెట్టేసాను, వాళ్ళు తింటూ ఉన్నారు। అండ్ ఇక్కడ దోశ వేస్తూ ఉన్నాను అన్నమాట। చాలా బాగుంటుంది కదా, వేడి వేడిగా దోశలు వేసుకొని చికెన్ కర్రీ। మా హస్బెండ్ వచ్చేసి కొంచెం పులుసుగా చేయమన్నారండి, అందుకని నేను కొంచెం వాటరీగా చేశాను అన్నమాట। नार्मल गैते कुछ थिक्गाने चेस्तानंडी एप्पुडू कूडा, बट ईसारी तनु कुछ अडिगारु आयना करेक्ट गा सरिपोयिंदी मा टीम मेंबर्स की अंत वाटरीगा चेसिना कूडा। अंड इक्क नेनु दोसलु वेस्तू रिमैनिंग इक्कड एमन्ना उंटे अन्नी सिंक्लो वेसुकुंटू क्लीन चेस्तू उन्नानु। मल्ली आफ्टरनून की वेंटने फिश करी चेसेयालंडी। सो मार्निंगे तीसुकोच्चारु, इंका लेट अवुतुंदनि चेप्पेसि नेनु फ्रिज लो पेट्टेसानु। सो देन इक्कड वच्चेसि नेनु आयिल प्रिपेर चेसुकुन्नानंडी, आयिल वीडियो शेयर चेसानु कदा। अंड इंदुलो नेनु पौडर्स यूज चेसि चेयालनुकुंटुन्नानु। सो तनैते ओक 2 डेस की विजिट चेयडानिकि वच्चिंदंडि। सो मार्निंग ब्रेकफास्ट अयिंदि, आफ्टरनून अयिते नेनु फिश करी प्रिपेर चेसानंडि। अदैते नेनु एं वीडियो शूट चेयलेदु। सो तननु अडिगामु इंका मार्निंग चिकेन चेसि आफ्टरनून वच्चेसि फिश चेसानन्नमाट। अंड देन तर्वात इक्कड मेमु ईवनिंग वच्चेसि षापिंग की वेल्लामन्नमाट। तनु आ रोज वेल्लिपोतुंदेमो अनि चेप्पेसि इंका फ्रूट्स अवि तीसुकोवडानिकि वेल्लामु। అండ్ ఇక్కడ అనే ఇంకా చెప్పల్స్ కావాలనిందండి। ఇక్కడ ఒక చిన్న షాప్ ఉందన్నమాట మా ఇంటి దగ్గర। మోడల్స్ అయితే చాలా బాగున్నాయండి, నిజంగా నేను ఎక్స్పెక్ట్ చేయలేదు। నేను నార్మల్ గా ఏందంటే ఎప్పుడూ కూడా మా ఊరు దగ్గర నెల్లూరులో కావల్లో తీసుకుంటాను ఎప్పుడైనా వెళ్ళినప్పుడు, ఇక్కడ ఎప్పుడు నేను తీసుకోలేదు। సో తను తీసుకోవాలనేసరికి ఇక్కడికి వచ్చాము। తనకైతే నచ్చాయండి, ఒక పేర్ అయితే తీసుకుంది, పర్లేదు ఎప్పుడైనా తీసుకోవాలంటే రావొచ్చు అని అనిపిస్తుందన్నమాట। అండ్ ఇది వచ్చేసి ఉగాది ముందు రోజండి, మేము దానికి కావాల్సినవి మామిడికాయ అలాగే అరటిపండ్లు వేపపూత అన్ని తీసుకొచ్చామన్నమాట నైటే। అండ్ మామిడాకులు అయితే మాత్రం అస్సలు బాలేవండి, అసలు చూస్తున్నారు కదా చాలా ఎక్కువ ఎండిపోయినట్లా ఉన్నాయి, ఇంకెక్కడ కూడా లేవన్నమాట। సో కాబట్టి ఇంకా అవే వాటిల్లో బాగున్నవి తీసుకుందామని తీసుకొని రావాల్సి వచ్చింది। అండ్ అదే రోజు నాకు అంటే పని లేదన్నట్టుగా నేను ఇది ఒక పని పెట్టుకున్నానండి। సో ఎప్పటి నుంచో నేను ఇవన్నీ కూడా ఫోల్డింగ్ చేసి నీట్గా పెడదాం అనుకుంటున్నాను। ఒక్క ఫోల్డింగ్ అంటే ఎక్కువ షెల్ఫ్లు లేవు, మధ్యలో ఏమీ లేదు కదండి, మొత్తం ఓపెన్గా ఉంది కదా, ఒక్కటేదైనా మిస్ అయినా కూడా మళ్ళీ అన్నీ పడిపోవడం అలా జరుగుతూ ఉంటుంది। సో కాబట్టి అన్నీ నేను తీసి ఒకసారి ఫోల్డ్ చేసేస్తున్నాను। అండ్ ఇది చూసారు కదా, ఇది నేను ఆన్లైన్లో తీసుకున్నానండి, వేసుకుంటే మాత్రం చాలా బాగుంది, బట్ అది స్టిచ్చింగ్ సరిగ్గా లేకపోయేసరికి అది బయటకు వచ్చేసింది అన్నమాట। ఇంకా దాన్ని అయితే నేను పాపకి డ్రెస్ కిందను అట్లాగా రీయూస్ చేయాలనుకుంటున్నాను, లేదా నాకే ఇంకొక డ్రెస్కి రీయూస్ చేయాలనుకుంటున్నాను। పైన క్లాత్ అయితే బాగుందండి అందుకోసము। తర్వాత ఇక్కడైతే నేను అన్నీ కూడా వన్ బై వన్ అంటే డైలీ వేసుకునేవి అండ్ ఇంట్లో వేసుకునేవి అండ్ బయటికి వేసుకెళ్ళేవి ఇవన్నీ కూడా సెపరేట్ సెపరేట్గా ఫోల్డ్ చేసి పెట్టేస్తున్నాను అన్నమాట। అండ్ ఇవాళైతే ఇంకా చాలా వర్క్ ఉందండి, బట్ ఇక్కడ నాకు ఈ వర్క్ పెట్టుకున్నాను। సో ఇక్కడ జీన్స్ టాప్స్ కూడా మిక్స్ అయిపోయి ఉన్నాయన్నమాట, సో అవి కూడా నేను సెపరేట్ చేసి పెట్టేస్తున్నాను, జీన్స్ టాప్స్ అన్నీ కూడా। సో చాలా వర్క్ ఉండిపోయింది। ఫస్ట్ అయితే నేను ఇక్కడ బెడ్రూమ్ క్లీన్ చేయాలని ఫిక్స్ అయిపోయాను అన్నమాట, సో అందుకని బెడ్రూమ్తో నేను స్టార్ట్ చేశాను। క్లీనింగ్ అంటే ఏం లేదండి, ఆల్మోస్ట్ మా హస్బెండ్వి పాపవి అయితే నేను ఆల్రెడీ పెట్టేశాను, సో నావి మాత్రమే ఎక్కువ ఉంటాయి కాబట్టి నాకు కొంచెం కష్టం అన్నమాట। సో కొంచెం టైం తీసుకొని నిదానంగా చేసుకుందాము సపరేట్గా అని చెప్పేసి అందులో అన్నీ కూడా నేను ఈసారి
కొంచెం గెంజి పెట్టి అన్నీ ఐరన్ చేసి పెట్టేద్దామని ఫిక్స్ అయ్యాను అనమాట. అలా అయితే మనం యూస్ చేసి వండుకుంటుందని ప్రస్తుతానికైతే ఫోల్డ్ చేసి ఇలా పెట్టేశాను. బట్ తర్వాత వీటన్నిటికీ ఒక్కరోజుగా నేను పెట్టలేను కాబట్టి కొన్ని కొన్ని డేస్, అంటే ఒక రోజు కొన్ని అట్లాగా పెడతాను. అండ్ ఇక్కడ హ్యాంగర్ లేదండి మనం వేసుకోవడానికి, మాకు ఫస్ట్ నుంచి ఇవ్వలేదు ఇంట్లోకి వచ్చినప్పటి నుంచి. సో అది కానీ వచ్చేస్తే ఈ శారీస్ అన్నీ కూడా అక్కడికి వెళ్ళిపోతే నాకు షెల్ఫ్ ఖాళీ అయిపోతుంది. సో నా దగ్గర డ్రెస్ మెటీరియల్స్ కూడా ఉంటాయి కాబట్టి అవి కొంచెం ఎక్కువ స్పేస్ తీసుకుంటాయి అన్నమాట. టాప్స్ అంటే తక్కువ స్పేస్ తీసుకుంటాయి కానీ అవి ఎక్కువ స్పేస్ తీసుకుంటాయి. అండ్ శారీస్ కూడా ఈ మధ్య అయితే ఎలా అంటే అలా తీసేసానండి, కాబట్టి అది కూడా షెల్ఫ్ అంతా పాడైపోయింది. సో హ్యాంగర్ వస్తే అది కూడా సెట్ చేసేయాలి. అండ్ కింది ఇక్కడ వచ్చేసి నేను ఇంకో షెల్ఫ్లో లెగ్గిన్స్, నైటీస్ మాత్రమేనండి. నైట్ వేర్ మళ్ళీ నైట్ డ్రెస్సెస్కి అసలు షెల్ఫ్ సరిపోదు. సో ఎక్కువ నైట్ డ్రెస్లే వేసుకుంటాను కాబట్టి బట్టలు కూడా ఎక్కువ ఉంటాయన్నమాట. సో డైలీ వేర్వి ఎక్కువ ఉంటాయి బట్ ఎక్కువ నైట్ డ్రెస్లే వేసుకుంటూ ఉంటాను. అండ్ ఇది చూసారా, మీరు ఎప్పుడూ నా వీడియోస్లో చూసుండరు. సో నేనైతే చూసారు కదా స్కూటీ నేర్చుకోవడానికి నేను ట్రై చేస్తున్నాను. నేర్చుకోవడం అంటే చాలా మంది అంటారు స్కూటీ ఏముంది నేర్చుకోవడం ఈజీ కదా అని. నాకు సైకిల్ కూడా అలవాట్లేదండి, నేను చిన్నప్పటి నుంచి హాస్టల్లోనే ఉన్నాను. బట్ మా చిన్నప్పుడు మా తాతయ్య నేర్పించారు ఊర్లో అయితే. తర్వాత హాస్టల్లో ఉన్నప్పుడు రెంట్కి ఇచ్చేవాళ్ళు అనమాట, నేను 5th క్లాస్ లో ఉన్నప్పుడు అండి అది. సో రెంట్కి ఇచ్చేవాళ్ళు అక్కడ దగ్గరలో. సో 1 రూపీకి 1 అవర్ ఇచ్చేవాళ్ళు. సో అప్పుడు నేను అంటే ఎప్పుడైనా సండేస్ అలాగా తీసుకునే వాళ్ళం. బట్ సార్ వాళ్ళు ఏంటంటే అంటే రోడ్డు క్రాస్ చేసి తీసుకోవాలండి, సో అలో చేసేవాళ్ళు కాదు. ఒక 2-3 టైమ్స్ ఏమో తీసుకున్నాము, తర్వాత ఇంకా స్టాప్ చేసేసాము. నేను ఎప్పుడు ఇంకా సైకిల్ తొక్కిందే లేదండి. సో నాకు అది కరెక్ట్ గా హ్యాండిల్ చేయడం అనేది రాదు. సో నాకైతే కష్టమేనండి స్కూటీ నేర్చుకోవడం కూడా. సో నేను నిన్న ఓకే చేశాను కానీ బట్ టర్నింగ్ తిప్పుకునేటప్పుడు అలాగే కొంచెం ఏమంటారు హ్యాండిల్ అనమాట స్ట్రైట్ గా వెళ్ళడము, ఇవి రెండు కొంచెం ప్రాక్టీస్ చేయాలి. సో ఫస్ట్ అయితే అంటే ఇంక ఇప్పుడు వీక్ డే స్టార్ట్ అయిపోయాయి కదా, ఇంకా మళ్ళీ వీకెండ్ వచ్చే వరకు నేను వెయిట్ చేయాలి ఒకసారి. అంటే 1 or 2 టైమ్స్ మా హస్బెండ్ ఉన్నప్పుడు నేను ట్రై చేసి, తర్వాత నేను సింగిల్ గా ఉన్నప్పుడు కూడా ట్రై చేయాలనుకుంటున్నాను. ఇది ఇప్పుడు ప్రతి ఒక్క అమ్మాయికి అవసరమేనండి, స్కూటీ కావచ్చు బైక్ కావచ్చు కార్ కానీ చాలా అవసరమే నిజం చెప్పాలంటే. ఇప్పుడు మా హస్బెండ్ ఉన్నారు, తను మార్నింగ్ వెళ్తే నైట్ ఎప్పటికో వస్తారు. నాకు ఈ లోపల ఏమన్నా అవసరం అయితే నేను కంపల్సరీ వెయిట్ చేయాల్సి ఉంటుంది అనమాట. ఆన్లైన్ లో కుదిరితే ఆన్లైన్ లో పెట్టేసుకుంటాను. సో దగ్గరగా ఉన్నవి కూడా నేను ఇంకా వెళ్ళి తీసుకురావట్లేదు, పాప ఉంటుంది కాబట్టి. సో మళ్ళీ పిల్లలు స్కూల్కి వెళ్లాలన్నా కూడా కష్టమే కదా, అంటే మళ్ళీ ట్రాన్స్పోర్ట్ చూసుకోవాలి, ట్రాన్స్పోర్ట్ ఉన్నా లేకపోయినా దగ్గరైతే మనమే వెళ్లేసి వదిలిపెట్టి తీసుకురావచ్చు కదా. సో అన్నిటికీ యూస్ఫుల్ అని అనుకుంటున్నాను, అందుకనే నేర్చుకోవాలని అయితే ఫిక్స్ అయిపోయాను అనమాట. సో నేను ఈ ఉగాదికి అయితే చాలా ఉన్నాయన్నమాట ప్లాన్స్. ఫస్ట్ అయితే నేను ఈ స్కూటీ నేర్చేసుకోవాలి, తర్వాత ఇంకొక ప్లాన్ ఉంది. సో అది కూడా నేను మీతో త్వరలో షేర్ చేస్తాను షూర్ గా. అండ్ ఇప్పుడైతే కనుక నేను మీకు ఒక మంచి బేబీ ప్రోడక్ట్ చూపిస్తానండి. సమ్మర్ వచ్చేసింది కదా, ఈ సమ్మర్ లో చాలా బాగా ఉపయోగపడుతుందండి. సో ఇక్కడైతే నేను ఈ మంత్ వచ్చేసి మమాయత్ డస్టింగ్ పౌడర్ ఫర్ బేబీస్ ని రివ్యూ చేయబోతున్నాను. సో మనకి ప్యాకేజింగ్ అయితే ఇలా ఉంటుందండి, మంచిగా పైన కవర్ ర్యాప్ చేసి ఉంటారు, మనకి ఎటువంటి డ్యామేజ్ కూడా ఉండదు అనమాట. ఈ ప్రోడక్ట్ అయితే కనుక మమాయ డస్టింగ్ పౌడర్ ఫర్ బేబీస్, ఇది 0 to 5 ఇయర్స్ బేబీస్ మనం యూస్ చేయొచ్చండి. ఇది చాలా మైల్డ్ గా ఉంటుంది, డమ్టాస్ కల్లీ టెస్టెడ్. ఇందులో మనకి 100% న్యాచురల్ ప్రోడక్ట్స్ ఉంటాయండి. అండ్ ఇది నాన్ లంగ్ క్లాగింగ్, అలాగే టాల్క్ ఫ్రీ. ఇందులో డైస్ కానీ పారాబెన్స్ కానీ ఏం ఉండవండి. ఇందులో యూస్ చేసిన ఇంగ్రీడియంట్స్ అన్నీ కూడా మనకి న్యాచురల్ ఇంగ్రీడియంట్స్ అనమాట, ఆర్గానిక్. సో ఇవేంటంటే మన బేబీ స్కిన్ని మాయిశ్చర్గా ఉంచుతుంది, అలాగే డైపర్ ర్యాష్ రాకుండా చేస్తుంది అనమాట. సో ఇందులో ఓట్ మీల్ యూస్ చేస్తారండి, ఓట్ మీల్ వచ్చేసి స్కిన్ ప్రొటెక్టెంట్గా మనకి ఇది హెల్ప్ అవుతుంది. అలాగే స్కిన్ డ్రైగా ఉన్న, ఇచ్చిగా ఉన్న, ఇరిటేటెడ్ స్కిన్ సమ్మర్లో మనకు ఉంటుంది కదా ఫ్రెండ్స్, ఇవన్నీ ప్రాబ్లమ్స్ కూడా మనకి ఇది ఉండదన్నమాట ఇది యూస్ చేయడం వల్ల. అలాగే కాన్స్టాచ్ యూస్ చేస్తారు కదండి, దీనివల్ల ఏంటంటే మనకి ఎక్స్ట్రా మాయిశ్చర్ ఏమైనా ఉంటే అది మొత్తం అబ్జర్బ్ చేసుకుంటుంది. అండ్ ఇది యాంటీ మైక్రోబియల్ అండి. ఇది ఎలా యూస్ చేయాలంటే ఆఫ్టర్ బాత్ తర్వాత మెయిన్గా డైపర్స్ యూస్ చేసే పిల్లలు ఉంటే కనుక డైపర్ యూస్ చేసే ముందు మీరు ఈ పౌడర్ని అప్లై చేసుకోండి, వాళ్ళకి డైపర్ ర్యాష్ అనేది రాకుండా ఉంటుంది. ఇందులో హార్మ్ఫుల్ కెమికల్స్ అయితే ఏముండవు ఫ్రెండ్స్, లైక్ టాల్క్ కానీ, ఎస్ఎల్ఎస్ కానీ, ఎస్ఎల్ఎస్ కానీ, పారాబిన్స్ కానీ ఇలా ఏముండవండి. ఇది 100% ప్లాస్టిక్ పాజిటివ్ కూడా. వీళ్ళు ప్లాస్టిక్ ఎంతైతే యూస్ చేస్తారో దానికన్నా ఎక్కువ ప్లాస్టిక్ని రీసైకిల్ చేస్తారు. అలాగే ఇది మన ఇండియన్ బ్రాండ్ అండి, అండ్ మేడ్ సేఫ్ సర్టిఫికేషన్ అయితే దీనికి ఉందన్నమాట. సో మీరు కావాలంటే చెక్ చేసుకోవచ్చు. మనం పౌడర్ అంటే స్నానం చేసిన తర్వాత యూస్ చేస్తాం కదా అండి. సో డైపర్స్ ఎవరైతే యూస్ చేస్తుంటారో పిల్లలకి, సో వాళ్ళైతే కనుక మీరు డైపర్ వేసే ముందు దీన్ని అప్లై చేసుకుంటే వాళ్ళకి ర్యాషెస్ కూడా రాకుండా ఉంటాయి. ఇందులో ఇంగ్రీడియంట్స్ వచ్చేసి కార్న్ స్టార్చ్, ఆర్గానిక్ క్యారో రూట్ పౌడర్, అలాగే సోడియం బెంజోనేట్, జింక్ ఆక్సైడ్, ఓట్కమ్, అలాగే లావెండర్ ఎసెన్షియల్ ఆయిల్ అండి. ఇవన్నీ కూడా వీటి ఇంగ్రీడియంట్స్ అనమాట. ఇది మీరు న్యూ బోర్న్ బేబీస్ కూడా యూస్ చేయొచ్చు ఫ్రెండ్స్.
అండ్ ఇప్పుడు సమ్మర్ లో ఏంటంటే వాళ్ళకి పొక్కులు లేచిపోయినట్టుగా లేకపోతే చెమటకాయలు రావడము ఫేస్ మీద కూడా మీరు దీన్ని అప్లై చేయొచ్చు. చాలా మందికి ఏంటంటే న్యూ బోర్న్ బేబీస్ కి ఈ సమ్మర్ కి ఫేస్ మీద చిన్న చిన్న బంప్స్ అయితే వస్తాయండి. సో అట్లాంటప్పుడు మీరు ఇది యూజ్ చేయండి, మీకు తగ్గుతుంది అనమాట. అలాగే చెమటకాయ అంటే ఎక్కువగా చెమట వస్తూ ఉంటుంది కదా, సో ఇది యూజ్ చేస్తుంటే మనకి ఫ్రెష్ ఫీలింగ్ ఉంటుంది. సో తప్పకుండా మీరు ఎవరైనా తీసుకోవాలి అనుకుంటే నేను కింద డిస్క్రిప్షన్ బాక్స్ లో వీటి లింక్స్ ఇస్తానండి. ఇది మనకి అమెజాన్ లో అలాగే ఫస్ట్ క్రై లో, నెక్స్ట్ వచ్చేసి మమాయత్ వెబ్సైట్ లో ఉంటుంది. సో మీరు మమాయత్ వెబ్సైట్ లో కనుక తీసుకున్నారంటే నేను కింద ఒక కూపన్ కోడ్ ఇస్తానండి, స్క్రీన్ మీద కూడా ఇస్తాను, రేవతి 2021 అని చెప్పేసి. సో ఆ కూపన్ కోడ్ కనుక మీరు యూజ్ చేశారంటే మమాయత్ సైట్ లో మీకు ఎక్స్ట్రాగా 20% ఆఫర్ అనేది వస్తుంది ఫ్రెండ్స్. మీకు ఇదొక్క ప్రోడక్ట్ మీదని కాదండి, మీరు మమాయత్ ప్రొడక్ట్స్ ఏవి తీసుకున్నా సరే మీకు 20% ఆఫర్ అనేది ఉంటుంది. సో కింద డిస్క్రిప్షన్ బాక్స్ లో లింక్స్ ఉంటాయండి, ఎవరైనా తీసుకోవాలనుకుంటే ఒకసారి చెక్ చేయండి.